코 막힘과 코골이 치료를 위해서 비중격 만곡증 수술이 정말 먼저 필요할까요? 비중격은 이제 코 가운데 정중선의 이렇게 중격 가운데 뼈를 말하는데요. 이 뼈가 정말 정 가운데에 있어서 양쪽 콧구멍을 똑같이 크기를 만들어준다 그러면 정말 좋을 텐데 사람마다 이 비중격이 정말 똑바른 사람을 사실은 만나기가 어렵습니다. 오른쪽이든 왼쪽이든 조금씩은 좌우에 비대칭을 보이는 것을 알 수가 있는데요. 그러나 이 비중격이 정말 많이 삐뚤어져 있을 때는 이쪽 코가 더 막히겠죠. 코 점막이 조금만 부어도 막히는 게 쉽게 나타나겠죠. 그랬을 때 이쪽 콧구멍이 좁아지게 되면 코가 막히고 사실은 이쪽 콧구멍이 좁아져서 코로 숨을 들이쉴 때 이 마찰 범위가 넓어지게 되면 코골이 소리도 커지는 게 사실입니다. 그러나 정말 코막힘과 코골이 치료를 위해서 첫 번째 치료 방법으로 비중격을 바로잡는 수술이 필요할까 하는 문제입니다. 두이비안에서는 이렇게 말씀드리고 싶습니다. 비중격이 삐뚤어진 채로 어렸을 때부터 계속 살아왔던 거잖아요. 그 삐뚤어진 채로 양쪽 코로 숨을 잘 쉬는데 불편함이 없었고 그런 상태에서도 코골이가 나타나지 않았던 과거가 있었다 그러면 비중격을 먼저 바로잡는 수술을 해야 되는 것이 아니라 코 점막이 살금살금 부어서 코가 막히게 되는 거고 코막힘이 심해지는 것만큼 코골이 소리가 커지게 된 것으로 수술을 먼저 하지 않고 그 비점막에 부어 있는 그 부기를 빼주는 방법을 먼저 선택한다 그러면 수술이 꼭 필요 없게 되는 거죠. 그래서 두이비안에서 코골이 치료하는 방법은 이제 그림을 보시면 이 상비갑계, 중비갑계, 하비갑계 이 코 뼈 모양대로 점막이 붙어 있어서 옆모습을 보시면 요게 상비갑계, 중비갑계, 하비갑계 이런 부분으로 바람이 이렇게 잘 골고루 이렇게 지나가야 되는데 이 점막이 살금살금 부어서 코막힘이 진행이 되면 숨이 잘 쉬어지지 않을 뿐만 아니라 이 공간으로 바람이 지나갈 때 좁아져 있는 길을 지나가면서 마찰이 일어나게 되면 코골이 소리가 나는데요. 이 부어있는 점막의 부기를 골고루 사열하는 방법으로 부기를 빼서 콧구멍을 넓혀주게 되면 비중격 만곡증 수술을 먼저 선택해야 될 필요가 없는 거죠. 왜냐하면 비중격이 조금 비뚤어진 채로 코로 숨 쉬는데 불편함이 없었던 그런 과거로 코 점막 상태를 되돌려 줄 수 있기 때문입니다. 그래서 코막힘, 코골이 수술로 비중격 만곡증 교정 진단을 받으셨다 하더라도 첫 번째 다른 방법을 충분히 써본 후에 수술을 결정하셔도 늦지 않을 뿐더러 그 비중격 만곡증을 집에서 스스로 조금이라도 바로잡을 수 있는 방법을 소개할 수 있고 그 전에 비점막의 부기를 빼주는 두이비안 메소드의 치료를 받아볼 것을 권하고 싶습니다.